హలో జిమ్ బ్రోస్, బైసెప్లో ఈ 2 వేరియేషన్లు ఎప్పటికీ స్కిప్ చేయొద్దు. లైఫ్ టైం ఇన్వెస్ట్మెంట్ అనుకొని దీన్ని లాక్ చేసుకోండి. ఫస్ట్ వచ్చేసి మన ప్రీచర్ బైసెప్స్ కల్. ప్రీచర్ బైసెప్స్ కల్ మీ దగ్గర మెషిన్ లేకపోతే మీరు సింగిల్ డంబల్ ఇంక్లైన్ బెంచ్ని డౌన్ చేసి సింగిల్ డంబల్ ప్రీచర్ కల్ చేసుకోవచ్చు. అండ్ మనది నెక్స్ట్ వచ్చేసి హ్యామర్ కల్ ఫినిషింగ్ టచ్ ఇస్తుంది. చాలా థిక్ వర్కౌట్ ఇది. కంపల్సరీగా మనకి లాంగ్ హెయిర్కి చాలా అంటే చాలా పనికి వస్తుంది. సో డెఫినెట్గా మీరు హ్యామర్ కల్, ఇంకోటి ప్రీచర్, ఈ 2 స్కిప్ చేయొద్దు, తప్పనిసరిగా చేయాలి. మిగతాది మీ ఇష్టం. అండ్ ఇంకొకటి, మీరు ఈ 2 చేసేటప్పుడు ఇది 2 అని కాదు, బైసెప్లో ఏ వర్కౌట్ చేసినా కాన్సన్ట్రేషన్, మోషన్స్ స్లోగా వెళ్ళి పైకి మెల్లగా ప్రెస్ చేయాలి. లాస్ట్ నా బాడీ చూడండి ఎంత ఎఫెక్టివ్గా పంప్ అయిందో. ఇది జస్ట్ నేను స్లో చేసిన కాన్సన్ట్రేషన్తో, డెడికేషన్తో చేసిన, అందుకే ఇలా పంప్ అయింది. సో మీరు కూడా 3 months నేను చెప్పినట్టు అన్ని వర్కౌట్, బైసెప్స్ అని కాదు అన్ని వర్కౌట్లు చేయండి, నాలాగా అయిపోతారు. బై టేక్ కేర్.